যে ডাকরা। 2050 টাকা, 50 টাকা, 50 টাকা, 60 টাকা, 60 টাকা, 60 টাকা, 60 টাকা, 60 টাকা, 2070 টাকা, 70 টাকা, 70 টাকা, 70 টাকা, 2080 টাকা, 80 টাকা, 80 টাকা, 80 টাকা, 80 টাকা, 2100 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 টাকা, 2150 টাকা, 50 টাকা, 50 টাকা, 50 টাকা, 50 টাকা, 2200 টাকা, 2200 টাকা, 2200 টাকা, 2210 টাকা, 2210 টাকা, 10 টাকা, 50 টাকা, 50 টাকা, 50 টাকা, 50 টাকা, 2200। এটা 2200 বিকছে। 2200 টাকা। একটা আমরা 2200 টাকা বিক্রি দেখলাম। 2200 টাকা বিক্রি হইছে। 2500। না, দেখিলে। দেখিলেই না। 2200 টাকা। এগুলাই শেষ, শেষ, সাংরা কত যায়? 2500 টাকা, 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 2500 টাকা দাম। কত গেছে বা? কত গেছে? ভাই, 2550। বিকছে, এখনো বিকছে না? জি না, তারপর কেউ ঘুরিয়া ডাক্তারটা কইব আর কি। ডাক্তার কত পাইছো? 2200 টাকা, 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 2210 টাকা, 210 টাকা, 10 টাকা, ও 50 টাকা, 50, 10 তোমার 2210। বিক্রি গেছে না নি? 2200 টাকা। আচ্ছা, ও বেকার মাছ হইছে ভাই রে। আগুন ডাক 2200। ওই আগুন ডাক 2200। 2200। ভাই, কত? কত 50? জি না ভাই, ভালো। একবারে ছোট মাছ আছে। একবারে ছোট মাছ। দাঁড়া, এখন যাই। 2300, 2350, 2350, 2350। তিন মরছে না তো, আমি তো আগেও কই একটা। 2350, 2350, 2350, 2350, 360, 360, 360, 360। তো মাছর আরো তো। আর ওখানে যাই। তুলো, তুলো। আর ওখানে যাই। পাইকারি দাম তো বলেন। 6500 টাকা দাম কর। পাইকারি। মন? হ্যাঁ, মন, মন। চ্যানেল কিতা ভাই? YouTube channel. কিলা বিক্রি আছে, সিস্টেম কিলা? ও দুইটা বিক্রি হয়ে গেছে। কত, দুইটা কত গেছে? 150 টাকা কেজি। তেন বুঝদার মানুষ। এগুলা কত গেছে বিক্রি? কেজি 80 টাকা গেছে। পাইকারি বিক্রি হইল মাছ। আর তো ডাক চলে। এগুলা কত গেছে? 150 টাকা কেজি। 150 টাকা কেজি গেছে। এখানে তো মাফা নাই, কয় কয় কেজি? কোনো মাপ হয় নাই। আমরা সিলেটি ব্লগার। তো কত গেল? 130 টাকা কেজি গেছে, 130 টাকা কেজি। এখন থাকি 130 টাকা কেজি কিনবা, কেন মাইফা 2 কেজি ওই টাকা দিলাইবা, নাই নি? এবার যেন মাফা হয়, অনন্যা যাইব। মাফ হয়, মাফটা দেখো। যেন মাফ হয়, আমরা মাফটা দেখতাম। আমরা আইছি যেন মাছ মাফ হয়। তেলাপিয়া মাছ। 11 কেজি। 11 কেজি আছে তেলাপিয়া মাছ। অন থাকি মাছ কিনে আইন না, কেজি কিনে আইন না, পাইকারি কিনে আইন না। কোনো মাপ হইল, 2 কেজি হয়, তাতে অন হিসাব কইরা ও ক্যাশ কাউন্টারো টাকা জমা দিয়া যায়। এগুলো কয় কেজি? 18 কেজি। এগুলা মাছ কুনো যাইবো ভাই? হ্যাঁ, এগুলা মাছ কুনো যাইতে পারে? মাছ কুনো যাইতে পারে? বারাকান্দি যায় না, দেশে থাকে? দক্ষিণ সুরমার ভিতরে থাকে, সিলেটের ভিতরে থাকে। খুব বড় একটা মাছ আছে, দেখি এটা কয় কেজি? এটা 4 কেজি 80 গ্রাম। দুইটা বড়। হেভি মাছ। এর মগলা আছে মাছ আরো তো। 14 কেজি, চাইরটা মাছে 14 কেজি গেছে। বুঝরা আপনারা কত বড় মাছ তুলা হইছে। বাজারো মাছ দেখলাম। এগুলা মাছ অন থাকি আনছো না, আর তো কিনে আনছো? পাঙ্গাস গুটা কিলা বেচা? গুটা ওবায় 150 করি বেচলাম রে, ওবায় 200। না, ওবায় 200 টাকা? ওবায় 200 আর ওবায় 150। ওবায় লাগে 150 টাকা। এর উপরে লাগে 200 টাকা। হায় আল্লাহ, হায় আল্লাহ। তাকবীর। চিংড়ি মাছ লইয়া যাইরা। অনেক ছোট মাছ। ফুটকি দিবার লাগি ঠিক আছে। তো ভিউয়ার্স, আমি আপনারে সিলেট মগলা বাজার মাছ আড়ত দেখাইলাম, পাইকারি দাম দর। দেখলা খুচরা বাজারও দেখে লগে লগে, পাইকারি লগে লগে খুচরা বাজার আছে। তো আপনারা হকল ভালা থাকবা, আমরার লগে থাকবা। আমরার লগে থাকতে অইলে আপনারা আমরার channel like, comment, share করতে হবে, লগে সাবস্ক্রাইব করতে, সাবস্ক্রাইব না করলে আপনারা আমার লগে থাকতে পারতা না। তো ভালা থাকো, আমরা আমার সিলেট মাল বাজার থাকি বিদায় নিই। Tata, bye bye.